އޭނާއަކީ ދިވެހިރާއްޖޭގެ ބޮޑުބޭބެ. މި ބޮޑުބޭބެއަކީ ހަމައެކަނި ހަކުރުދޭ ބޮޑުބޭބެއެއް ނޫން. ހަނޑޫ ހަކުރު ފުށްވެސް އެންމެ ދަތި ހާލުގަވެސް ދިއްކޮށްލާ ބޮޑުބޭބެއަކީ އިންޑިއާ. މީގެ 32 އަހަރު ކުރިން ނޮވެމްބަރު 3 ވަނަ ދުވަހު ތަމަޅަ ޓައިގަރުން ރާއްޖެއަށް ދިން އުދުވާނީ ހަމަލާއިން ރާއްޖެ ސަލާމަތްކޮށްދިނުމަށް އިންޑިއާ ސިފައިން ހިންގި ކެކްޓަސް މިޝަނުން ވެސް އިންޑިއާއަކީ ރާއްޖެއަށްޓަކާ ޖާނާ މާލު ދޭނެ ބައެއްކަން ވެސް ކަށަވަރުވި. ނަމަވެސް ސުވާލަކީ، އިންޑިއާއިން ރާއްޖެއަށް މިހާ ރަނގަޅީ ކީއްވެތޯ؟ މި ސުވާލުގެ ޖަވާބު ވަރަށް ވެސް ބޮޑު. އިންޑިއާއިން ދިވެހި ރާއްޖެއަށް އެހީތެރިކަން ފޯރުކޮށްދޭ އެންމެ މުހިއްމު އެއް ސަބަބަކީ، ޖިއޮގްރަފީ ގޮތުން އިންޑިއާގެ އަވަށްޓެރި ގައުމަކަށް ދިވެހި ރާއްޖެ ވުން. ދުރުގަ އޮންނަ ބަޔަކަށްވުރެ ކައިރީގަ އޮންނަ އަވަށްޓެރިއަކަށް ދެވޭނެ ގެއްލުން ވެސް ބޮޑުވާނެ. އަދި އަވަށްޓެރިޔާގެ ފަރާތުން ފައިދާ ހޯދަން ވެސް ފަސޭހަވާނެ. ދުނިޔޭގެ އެންމެ ގިނައިން ޓެރަރިސްޓުންގެ ހަމަލާތައް އަމާޒުކުރާ ގައުމުތަކުގެ ލިސްޓުގެ ދެވަނައިގަ އޮތީވެސް އިންޑިއާ. މިހެންކަމުން އިންޑިއާގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާވެސް އިންޑިއާއަށް ދިވެހިރާއްޖެ މުހިއްމު. އިޤްތިޞާދީ ގޮތުން ވިސްނާއިރުވެސް، ޓްރިވެންޑްރަމް ފަދަ ސިޓީތަކަށް ބޭސްފަރުވާއަށްދާ ދިވެހިންގެ ފަރާތުން ވެސް މަންފާވާ އެތައް ބަޔަކު އިންޑިއާ ރައްޔިތުންނެއް އެބަތިބި. އަދި ވިސްނާދިނުން ފަދަ ކަންކަމުގަވެސް އިންޑިއާއިން ހާއްސަ ގޮތެއް އަބަދުވެސް ރާއްޖެއާމެދު ގެންގުޅޭ. ރައީސް މައުމޫންގެ ވެރިކަމުން ފެށިގެން ވެސް އިންޑިއާއާ ދިވެހި ރާއްޖެއާ ދެމެދު ބާއްވަމުންދިޔައީ ނުހަނު މެދުމިންގަނޑެއްގެ ގުޅުމެއް. އެއްގައުމު އަނެއްގައުމުގެ ބުރަކަށި ކަހައިދޭ ޒާތުގެ ގުޅުމެއް. ރައީސް ނަޝީދުގެ ވެރިކަމުގަ އިންޑިއާއާ ދިވެހި ރާއްޖެއާ ދެމެދު އޮތް ގުޅުން އިތުރަށް ވަރުގަދަވާން ފެށި. އެއާއެކު އިންޑިއާގެ ކުންފުނިތަކަށް ދިވެހި ރާއްޖޭގަ އުމްރާނީ ޕްރޮޖެކްޓްތަކާ މެނޭޖްމަންޓް ފަދަ ރޯލްތަކުން ދޮރު ރައީސް ނަޝީދު ވެރިކަމުގަ ހުޅުވާލި. ނަތީޖާއެއްގެ ގޮތުން ޖީއެމްއާރާ ޓާޓާ ކުންފުނި ފަދަ ކުންފުނިތަކަށް ދިވެހި އިޤްތިޞާދުން ޖާގަ ދިން. ނަމަވެސް އިންޑިއާގެ ކުންފުނިތަކުން ރާއްޖޭގަ މަސައްކަތް ކުރަން ފެށުމުން އޭރުގެ އިދިކޮޅުން ޖެއްސީ ދީނާ ގައުމަށްޓަކާ އިންޑިއާ ބޭރު ކުރާށޭ. ހަލާލު އެއްވެސް އުޒުރެއް ނެތި. ޖީއެމްއާރު ކުންފުންޏާ ހުޅުލޭ އެއާޕޯޓް ހަވާލުކޮށްފަ އޮއްވާ ގަދަބާރުން ވޮއިޑް އެބޯޝިއޯ އޭ ވިދާޅުވެ، އެއާޕޯޓް އަތުލުމުން އޭގެ ބަދަލުގަ އެތައް މިލިއަން ޑޮލަރެއް ދައްކަން ޖެހުނީ ހަމަ ދިވެހި ރައްޔިތުންގެ ޖީބުން. ރައީސް ނަޝީދުގެ ވެރިކަން އިދިކޮޅު ޕާޓީތަކާ ގުޅި ގަދަބާރުން ވައްޓާލުމަށްފަހު، ވެރިކަމަށް ވަޑައިގެންނެވި ރައީސް މުހައްމަދު ނަޝީދުގެ ނާއިބް ރައީސް ޑޮކްޓަރ މުހައްމަދު ވަހީދު ހަސަން މަނިކާ އިންޑިއާއާ އޮތް ގުޅުން އެހާ ދުޅަހެޔޮއެއް ނުވި. އިންތިހާބުގަ ރައީސް ނަޝީދަށް ވާދަ ނުކުރެވޭނެ ގޮތް ހެދުމަށް ރައީސް ވަހީދު ޖެއްސެވި ކޮންމެ މަޅިއެއްގެ ގޮށް އިންޑިއާއިން ދިޔައީ މޮހަމުން. އެންމެ ފަހުން ކޯޓަށް ވަޑައި ނުގަންނަވަން ރައީސް ނަޝީދު އިންޑިއާ އެމްބަސީއަށް ވަޑައިގަތުމުން ހިމާޔަތްވެސް ދިން. ޑޮކްޓަރ ވަހީދުގެ ވެރިކަމަށްފަހު ރައީސް ޔާމީން ވަޑައިގެން ގުޅުން ބަދަހި ކުރައްވަން ފެއްޓެވީ ޗައިނާއާ. އެކަން އިންޑިއާއަށް މާ ކަމުދާ ކަމަކަށް ނުވި. ނަމަވެސް އިންޑިއާ ޖޭކޮށްލުމުގެ ބޭނުމުގަ ނަމަވެސް ރައީސް ޔާމީން ވަނީ ޗައިނާ މޯލްޑިވްސް ފްރެންޑްޝިޕް ބްރިޖް އަޅާ މާލެއާ ހުޅުލެވެސް ގުޅާލާފަ. ރައީސް ޔާމީންގެ ވެރިކަމުގަ އިންޑިއާއިން ރާއްޖެއާ ނުރުހުންވި ނަމަވެސް، ރާއްޖެއަށް އޮތް ކުލުނު ހަމަ ކުޑަ ހިނދުކޮޅަކަށް ނަމަވެސް ކަނޑައެއް ނުލާ. ޗައިނާއަށް ޖެއްސުމަށް ނަމަވެސް، އިންޑިއާއިން ދެ ހެލިކޮޕްޓަރު ވެސް ރާއްޖެއަށް ދިން. ކަނޑުމަތީގަ ދުއްވާނެ އެތައް އުޅަނދެއް ހަދިޔާކުރި. އެއްގަމުގަ ދުއްވާނެ ވެހިކަލްތައް ވެސް ހަދިޔާކުރި. ރައީސް ޔާމީންގެ ވެރިކަމުގަ އިންޑިއާއާ ޗައިނާ ދިޔައީ ވާދައަށް ނަމަވެސް ރާއްޖެއަށް އެހީވަމުން. ރައީސް ޔާމީނަށްފަހު 2018 ވަނަ އަހަރު ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހް އެމްޑީޕީގެ ޔެލޯ ދިދަ ހިއްޕަވައިގެން ރާއްޖޭގެ ވެރިކަމަށް ވަޑައިގަތުމުން އިންޑިއާ އަނެއްކާވެސް ހެޕީވި. ހެޕީ ވީވަރުން ރައީސް ސޯލިހް ހުވާކުރެއްވިއިރު ނަރެންދުރަ މޯދީ ހުންނެވީ ދިވެހިރާއްޖޭގަ. އެއަށްފަހު ދެން އަޑުއިވުނީ 1 ބިލިއަން ޑޮލަރުގެ ކްރެޑިޓް ލައިނެއް ދިވެހިރާއްޖެއަށް ހުޅުވާލި އަޑު. ރައީސް ސޯލިހު ވައުދުވެލެއްވީ މާލެއާ ގުޅީފަޅު ބްރިޖަށް ލޯނު ދިން އަޑު. ރައީސް ސޯލިހުގެ ވެރިކަމުގަ ކޮވިޑް 19ގެ އާލަމީ ވަބާ މުޅި ދުނިޔެއާ ދިމާވި. އެ ވަބާގެ ތެރޭގަވެސް އިންޑިއާއިން ރާއްޖެއަށް ދިނީ ދިވެހިން ބަނޑަށް ނުޖެހޭނެ ކަމުގެ ޔަގީންކަން. ހަނޑޫ، ހަކުރު، ފުށާ، ފިޔާ، ބިހާ، އަލުވި ފަދަ އިންޑިއާ މީހުން ކާނަމަ، ދިވެހިން ވެސް ކާނެ ކަމުގެ ޔަގީންކަން އިންޑިއާއިން ދިން. ކޮވިޑްގެ މި ދަތި ހާލުގަވެސް އިންޑިއާއިން ދިން އެހީތެރިކަމުގެ ސަބަބުން ދިވެހިންނަށް މިއަދު ކާބޯތަކެތީގެ އަގު އަތް ނުފޯރާ ފަށަށް އަރައިގެން ދިޔަ ނުދީ ހިފަހައްޓާލެވިއްޖެ. ދެވަނަ ބޮޑު ހަނގުރާމައަށްފަހު ގައުމުތައް އިނގިރޭސިންނާ އެހެނިހެން އިސްތިއުމާރީ ބާރުތަކުގެ ފަރާތުން ސަލާމަތްވި. ނަމަވެސް ބައެއް ގައުމުތަކުގެ މިނިވަންކަން ގެއްލިގެން ދިޔައީ ކައިރީގަ އޮތް ބޮޑު ބިޔަ ގައުމުތަކުގެ ނުފޫޒުގެ ސަބަބުން. ނަމަވެސް އިންޑިއާއިން މިވަނީ ރާއްޖެއަކީ މިނިވަން މުސްތަގިއްލު ގައުމެއްގެ ގޮތުގަ އޮތުމަށް އެހީވާނެ ކަމުގެ ހެކި ދިވެހިންނަށް ދައްކާފަ. އިންޑިއާގެ ބަދަލުގަ ރާއްޖެ އޮތީ ޗައިނާ ފަދަ ގައުމެއްގެ ކައިރީގަ ނަމަ، މިއަދު ދިވެހިން މި އިހުސާސްކުރާ މިނިވަންކަން ދިވެހިންނަކަށް އިހުސާސެއް ނުކުރެވޭނެކަން ޔަގީން. ހޮންކޮންގާ ޓިބެޓް ފަދަ ގައުމުތައް އެވަނީ އަޅުވެތިކޮށްފަ. އަހަރެންގެ ނަޒަރުގަ އިންޑިއާ ކަނޑުގަ އިންޑިއާ ގާތުގަ މި ދިވެހިރާއްޖެ ލެއްވިކަމީ ދިވެހިންގެ ނަސީބު.